పర్పస్కి ఈరోజు వీడియో లేదని వీడియో తీస్తున్నాం అనమాట. ప్రమోద్ అన్న వీడియో తీద్దామంటే తీస్తున్నాం. ఉసుక పడుతుంది గాయ్స్. ముందే వాళ్ళు ఉసుక రేటు పెరిగింది. ఉసుక కాల్ చేసి వెళ్దాం. ఫ్రెండ్స్ అన్లోడ్ చేస్తున్నాం ఫ్రెండ్స్. ఇది ట్రాక్టర్ వెనక పోతలేదు ఫ్రెండ్స్, అందుకే కొద్దిగా కిందమే అవుతుంది ఫ్రెండ్స్. అన్లోడ్ చేస్తున్నాం. ఎక్కించండి ఫ్రెండ్స్, అన్లోడ్ చేస్తాం ఫ్రెండ్స్. వెనక డోర్ ఓపెన్ చేసాం ఫ్రెండ్స్. ఇప్పుడైతే మన స్టాండ్కి వెల్డింగ్ అయిపోయాను అనమాట. సో ఎందుకంటే చిన్నగా ట్రిప్ ఉంది లడాక్ తర్వాత, మళ్ళీ దీనికి ఇప్పుడు పని ఉంటుంది. దీన్ని తీసుకొని మన నరియన్ దగ్గర తీసుకొని జాయింట్ మొత్తం డైరెక్ట్ పర్మనెంట్ వెల్డింగ్ ఇప్పించేసేయాలి. జర వాటర్ ఉంటుంది దీనికి. 1 year తర్వాత మళ్ళీ ఇప్పుడు తీసుడు. చలో ఇంక నరియన్ షాప్కి వెళ్ళిపోం. సో నరియన్ షాప్ కాడికి అయితే వచ్చేసినాం. లాస్ట్ టైం అయితే బండి ఇన్నే వెల్డింగ్ చేసినాం అనమాట. ఇది రెడీ ప్లస్ వంటకాలు ఓలో ఉన్నారు, ఓలేరు మన వాళ్ళు ఉన్నారు. బాబు దీనికి వెల్డింగ్ కొట్టాలి. మెల్లారు రీ. ఓనో కలిగిందా ఎట్లేదురా, ఉత్త ఉందని నరియన్ పని పెడదామని వచ్చినాం. ఖాళీ ఉన్నా అని చెప్పినా రిపాక ఖాళీ పెడున్నా వెల్డింగ్ కొడుతున్నాం అంటే కొడుతున్నాం. జాయింట్ ఫిక్స్ చేయి నరేష్. అన్ని జాయింట్నా పట్టి పెట్టేసి ఇది కూడా పర్మనెంట్లో బిల్డింగ్ కొట్టేసి ఇక్కడ ట్రాక్ వచ్చింది. ట్రాక్ బంద్ చేసి ఇది ఒక టాక, ఇది ఒక టాక్ వేసి ట్రాక్ ఉంది. పట్టే ఒకటి మరి పట్టే इधर फिर रहा रे काम नहीं जाते किधर भी नहीं जाते गाँव में. మన టైర్ అయితే బుక్ అయిందన్నమాట. ఇట్లా వైర్లు లేక నడిపినామన్నమాట. టైర్ అయిపోయినాయి అయిపోయిన విధం అనుకున్నాం. చాలా రోజుల తర్వాత అయిపోయలే, టైం లేకుండే అట్లా అని చెప్పి టైం నడిపినాం. మొత్తం వైర్ వెళ్ళినాయి టైర్. అయితే మనం టైర్ అయిపోయిన అయితే కొంపల్కి వచ్చినాం అనమాట. గుడ్లప్పో చంపల్లి క్రాస్ అవుతున్నాం. ఇప్పిస్తాను తర్వాత ఇప్పిస్తా అంటాడు. ప్రజెంట్ మనకైతే ఒక హెల్మెట్ కావాలి. ఇప్పుడు నార్మల్ ప్రైస్లో తీసుకోవాలన్నమాట. ఇప్పుడు ఫస్ట్ పోయి టైర్ ఇప్పిన తర్వాత హెల్మెట్ షాప్ పోదాం. ఈ లిఫ్ట్ అయిపోతాయి ఇక్కడ. వీడు వేసేది ఆడ ఎన్సీఎల్ కదా. మరి
అంతా పరిచయం ఉంటారు కదా. టైర్ ఫిట్టింగ్ అయిపోతుంది. చిన్న యూట్యూబ్ ఛానల్ ప్రయోగం చేస్తుంది ఈరోజు. నేను ఏమైందంటే నైట్ వీడియో తీయాలనుకుంటా, ఎందుకంటే మనం ఏంటంటే దీని అడాప్టర్ మర్చిపోయినా. సో టైర్ అయితే వేయించాం అనమాట. టైర్ అక్కడ ఏమైంది, షోరూమ్కి వెళ్తే షోరూంలోనేమో బుగ్గ వేసి వాడేసినాడు. టైర్ ఇప్పిస్తా అవి అంటే టైర్ చేంజ్ చేయడానికి ఇప్పాలి కదా, అది ఇప్పడానికి ఒక 1 అవర్ ఆపిండు. 1 అవర్ తర్వాత మళ్ళీ వెళ్తే అప్పుడు పోయి వేయలేడు అనమాట వాడు. సో మళ్ళీ మా కార్తీక్ అని ఫోన్ చేసి పిలిస్తే వాడు వచ్చి, వాడు వేరే షాప్ ఆడిపి విలాల్ మిల్లా పనిచేస్తాడు ప్రెస్టోన్లా కోంపల్లి. సో వాడిని పిలిచాడు వచ్చి, వాళ్ళన్న ఇంకో షాప్ తెలిసిన షాప్ ఉంటాడు పోయి అక్కడ వాడే ఎక్స్చేంజ్ చేసిన టైర్ని చూపిస్తాడు, డిస్ప్లేలో వేస్తా వీడియో. వాడు వచ్చింది కాబట్టి ఇంకోటి టైర్కి అమౌంట్ బి ఎంత 5200 తీసుకో టైరు. లాస్ట్ టైం అయిపోయినప్పుడు 6500 ఉండే. జిఎస్టీ కూడా తగ్గింది కాబట్టి అంత ప్రైస్ 1000 రూపీస్ తగ్గినట్టుంది. కానీ నిన్నైతే షోరూంలో బుక్ చేసి వాడేసారు, మా టైర్ ఇప్పిస్తా అని ఇప్పలేడు. సో అందుకే నిన్న వీడియో తీయాలని జస్ట్ మెడ్చల్లో కొంచెం పని ఉంది, ఆ పని మీద వెళ్తాం అట్లనే వీడియో కంటిన్యూ చేద్దామని చెప్పేసి ఇప్పుడు వీడియో కంటిన్యూ చేస్తాం అనమాట. అయితే మనం యాక్చువల్లీ ఈరోజు రైడ్లోనే ఉండాలి, అది నిన్ననే రైడ్కి వెళ్ళాల్సింది అసలు మనం. కాకపోతే కొన్ని పనుల వల్ల లేట్ అయిపోయింది. ఇంకా ఎప్పుడు వెళ్తామో కూడా ఫిక్స్ లేదు. ప్రజెంట్ అయితే చూద్దాం, ఇంకో 2 days 29 డేటు 28కి వెళ్దాం అనుకున్నా. 29 అంటే మేబీ వెళ్తే 31st కన్నా 2nd కన్నా వెళ్ళాలి. 2nd కాదు 3rdకి చూద్దాం, ఫోన్ చేస్తూ. సో మనం ఇప్పుడు డైల్పూర్ ఉన్నామా, డైల్పూర్ నుంచి మేచాలకి కటమికి వెళ్ళాలి అన్నమాట. గేట్ పడ అని చెప్పేసి ఇటు నుంచి వెళ్తున్నాం. వీడియో ఎట్లా రికార్డ్ అవుతుందేమో, యాంగిల్ కరెక్ట్ సెట్ అయిందని సెట్ కావాలి. చాలా రోజుల తర్వాత మళ్ళీ బండి మీద వ్లాగ్. సో ఇప్పుడు ఏంటంటే నిన్న వెల్డింగ్ ఇచ్చినాం కదా నరియానికి లగేజ్ స్టాండు. సో అది బి వెల్డింగ్ కొట్టేసాను అనమాట. సో నెక్స్ట్ రైడ్ ఎప్పుడు పోయేది అనేది ఫిక్స్ కావాలి. అయితే ఈ వీడియో అయితే ఎక్కువసేపు వస్తుంది మాట, 5-6 minutes వస్తుంది. జస్ట్ చూద్దాం అని చెప్పేసి తీస్తున్నాం అంతే వీడియో నార్మల్గా. మనమైతే నెక్స్ట్ డైరెక్ట్ రైడ్లో కలుసుకుందాం. ఇక ఇప్పటికైతే చూద్దాం. రైడ్ అయితే ఇంకా కన్ఫామ్ లేదు, అసలు పోమా అని గ్యారంటీ లేదు. కానీ ఇప్పటికి అసలు పోవాల్సిందే. కానీ అంతా ఇంకోటి డీలా అని కారణం అంటే అంతే. హేమంత్ రెడ్డి ఇన్స్టా 360 ఇప్పిస్తా అనుకుంటా, ఇంక ఇప్పించి మీద ఉండు. ఇంటికి బుక్ చేద్దామంటే వెళ్ళాడు. బుక్ చేస్తా అంటాడు, బుక్ చేయడు. ఇప్పుడు మళ్ళీ ఫోన్ చేద్దాం, ఏమంటాడు, ఫోన్ చేస్తావు కాకేమంటాడు. పోదామని ఏమో అయ్యమాల వేసుకొని అయ్యమాల మొత్తం అన్ని తిరిగి వచ్చామన్నమాట కేరళ. అందుకే ఇప్పుడు ఆయన వస్తలేడు, లేకపోతే ఆయన మనం ఎప్పుడు ఉంటుండే. ఆ కార్తీక్ గారు మొన్న ఆడిపి రైడ్ పోయినా అనమాట. వాడు కేరళ, వాడు ఇంకోడు మా వాడు విక్రమ్ గడ. ఏడు నువ్వు అర్థం కాలే. నాగార్జున
వినిపిస్తుందా? ఏడున్నావు? అది మెడ్చల్ అని చెప్పినావు, మళ్ళీ ఎట్లా అంటున్నావు? ఏంటిదా? అంతే అంతే, అర్థం కాలే. సరే సరే సరే, హేమంత్ బిజీ ఉన్నట్టుండు. ఇక్కడికే వీడియో అయితే ఇక్కడికే స్టాప్ అనమాట. నెక్స్ట్ మనం ఏమున్నా సరే నెక్స్ట్ వీడియోలో కలుసుకుందాం. ప్లేస్లో రైడ్ స్టార్ట్ అవుతుంది. రైడ్ మళ్ళా మనం బైచల్ బి వచ్చేసినాం.